އައްސަލާމް ޢަލައިކުމް. ރަންފަތި ޕްރޮގްރާމް ބައްލަވާލެއްވުމަށް ކެތް މަދުވެފައިވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު ތިޔަ ބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ހުރަވީ ހައުސްގެ ކީ ސްޓޭޖް އެކެއްގެ ދަރިވަރުން. ދިވެހި ސަގާފަތާ އާދަ ކާދައިގެ ތެރޭ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ ހާއްސަ ދުވަސް. ހާއްސަ ދުވަސްތަކާ މުނާސަބަތުތަކުގަ ދިވެހިން ނެރޭ ކޭން. މިއަދު އަޅުގަނޑުމެން ތައްޔާރުކޮށްލަނީ ކެއުމުގަ ހިމެނޭ ވަރަށް މީރު އެއްޗެއް ތައްޔާރުކޮށްލާނެ ގޮތް. އާދެ، މަސްބޮނޑި. އެންމެ ފުރަތަމަ މި ގެނެސްދެނީ މަސްބޮނޑި ތައްޔާރުކޮށްލަން ބޭނުންވާ ތަކެތި. ތުނިކޮށް ކޮށާފައިވާ ފިޔާ، ބޮޑެތި ފިޔާ އަދި ކުދި ފިޔާ ބޭނުންކުރެވިދާނެ. ކަވިކޮށް ކޮށާފައިވާ މިރުސް، މީގެ ތެރޭގަ ގިތެޔޮ މިރުހާއި ރޯ މިރުސް ހިމެނިދާނެ. އުލަކުން ގާނާލުމަށްފަހު ދަތްމަތީ އަޅާފައިވާ ގަބުޅި ހުނި ބޭނުން މިނެއްގެ ގަބުޅި ބޭނުން. ތުނިތުނިކޮށް ކޮށާ ވިނުވާލާފައިވާ ވަޅޯމަސް، ވަޅޯމަހުގެ ބަދަލަށް ހިކިމަސް ނުވަތަ ދަޅުމަސް ވެސް ބޭނުން. ފަލައެއް ނުވާނެތާ؟ މި ބަލާލާފައިވަނީ މި ވަރަށް ޑައިޓަށް ހާއްސަ ކެއުމެއްހޭ. އަޅެ އަޅުގަނޑުމެން ބަލާލާނަން. މިދުވަސްކޮޅު ފަލަވަންޏަކާ ފަލަވާ އެއްޗެއް ނުކައިވޭތޯ މި ބަލަނީ. އެހެންވީމަ ކަމުދާނެ ކަމަށް މި ހީކުރަނީ. ޝަހީ، މާ ފަށާ. ބިސްމި ކިޔަމާ ނިގެ. އަސްލުވެސް ވަރަށް ތަފާތު، ވަރަށް މީރު. މިއަކު ނެތް އެއްވެސް ވަރަކަށް ތެޔޮ ބޭނުންކޮށްފައެއް. އަޅުގަނޑަށް ހީވަނީ މިހާރު ޑައިޓް ކުރާ ބޭފުޅުން، ކަސްރަތު ކުރައްވާ ބޭފުޅުން މިހާރު ވަރަށް ގިނަ. އެހެންވީމަ މީ ހަމަ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަރަށް އަވަހަށް ތައްޔާރުކޮށްލެވިދާނެ އެއްޗެއް. އެހެންކަމުން މި އަޅުގަނޑުމެން ހަމަ މި ޓްރައި ކޮށްލުން ރަނގަޅު ގޭގަ. ހަމަ މި ކުދިން ވަރަށް މޮޅަށް އެބަހުރި މަސްބޮނޑި ހަދަން ދަސްކޮށްފަ. މަންމަމެންނަށް ވެސް މީގެން އެތިކޮޅެއް ރަހަ ދައްކާލީމަ ދަހިވެގެން ވެސް ކޮންމެ ދުވަހަކު ހަދަން ވެސް އުޅެފާނެ. ހަމަ ވަރަށް މީރު. މި މަސްބޮނޑީގެ އިތުރުން މީރި ވަރަށް މީރު ކަރަންފޫ ފެންފުޅި ފާޑެއްގަ ފަންޏެއް ހަދާލާ ވަރަށް މީރު އެވެސް. ދެން ވަރަށް މި ކުދިންނަކީ މުސްތަގުބަލުގަ މާރަންދޫގެ ޝެފުން އިނގޭތޯ. ވަރަށް މީރު މީތި އިނގޭތޯ. ފަލައެއް ނުވާނެ މި ކުދިން މި ތައްޔާރު ކުރާ ގޮތަކަށް. މަސްބޮނޑިއޭ.